จาติว่าเป๋นน้ำ ก็ลังว่าบ่หล่อนเขียมป๋า จาติว่าเป๋นต้งเป๋นนา บ่มีแมงดา ก็ลังว่ามีต้นเข้า จาติว่าเป๋นเก๊าไม้ใหญ่ บ่มีตกโต ก็ลังว่ามีนกเก๊า เกิดเป๋นคนเฮาแล้วบ่มีศีลธรรมพระเจ้า คนเฒ่าเปิ้นจั้งประมาทดูแควน เจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ นำเอารายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ มาอู้จ๋าหื้อต้านตังหลายได้ฟัง โอ้ ปี้อ้ายจันทร์ติ๊บจอมตอง จ้างซอเงินล้าน จ้างซอคิวทอง บ่ใจ้ทองธรรมดา ทอง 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 ตะกี้หันฮ้องเพลงอยู่ ต๋อนนี้ได้จะลงเวทีแล้วเนาะ มาเข้าชมรายก๋านอาตมาภาพ เปิ้นฮ้องเอฟซี 5 วิ เอาไว้ปี๋หน้างานปิดทองฝังลูกนิมิต จะเอามาซอเหียกำเนาะ ต้องจองข้ามปี๋นะ คณะจ้างซอจันทร์ติ๊บจอมตองนี่ต้องจองกั๋นข้ามปี๋เนาะ ถ้าเป๋นลิเกก็ปู๊นนะ ศรรามน้ำเพชรปู๊นนะ ถ้าเป๋นซอก็นี่จันทร์ติ๊บจอมตอง เอาละ ศรัทธาญาติโยมต้านสาธุชน วันนี้นำรายก๋านมาออกก่อนเวลาหน่อยนึ่ง กลัวว่าฝนฟ้าอากาศมันจะบ่ใค่เอื้ออำนวย ก่อนออกรายก๋านนี่ลมโซโซโซเนาะ บ่ฮู้ว่าตี้ไหนตกแล้วพ่อง พอออกรายก๋านได้สักหน้อยเนี่ย ปรากฏว่าเงียบสงบ เตวบุตรเตวดาเปิ้นก็ถ้าจะใค่ฟังรายก๋านนะ เอาหื้อตังฟ้าตังฝนบอกว่าหื้อรายก๋านจบเหียก่อน กลัวสัญญาณอินเทอร์เน็ตมันจะล่มเนาะ ณ ปัจจุบันนี้ก็สัญญาณของทรูมูฟนี่ก็ยังตุ้มๆ ต่อมๆ หรือว่าเป๋นต๋าโทรศัพท์อาตมาภาพก็บ่ฮู้นะ เอามาทักทายกั๋นเนาะ แล้วก็เถิงจะเข้าเรื่องในก๋านเอารายก๋านมาปะกั๋นในค่ำคืนนี้ แม่ไหว ภาพินี สุกันทร โยมแม่สุแก้ว คำอ้วน เนาะ แล้วก็ป้อเลี้ยงบอม ป้อเลี้ยงบอมนี่อยู่กรุงเทพฯ เนาะ หาว่าปิ๊กละปูนเมื่อใดจะมาแวะอี่โล ได้ 5 ปี๋ป๋ายละ มาแวะสักเตื้อ แสดงว่าถ้าบ่ปิ๊กละปูน อนุโมทนาเน่อ กับป้อเลี้ยงเจตทิพย์เนาะ อันนี้ต้องฮ้องว่าต้านเจ้าหน้าที่ชำนาญการ สำนักงานพระพุทธศาสนาจังหวัดเจียงใหม่ นี่ ไอ้ตุ้มสุภาพชมพูรักษ์ เรื่องงานถ่ายไว้ใจชมพูรักษ์ หรือว่าสุภาพโฟโต้ ตุ้มโฟโต้เน่อ โอ้ ถ่ายรูปอาตมาภาพนี่เหลืออายุ 14 กั๋นนะ โยมแม่ศรีธร เปรมจิต ฟังอยู่เน่อเจ้า ฟังอยู่ตังใดจ๊ะ ศรัทธารับชมอยู่ตังใด เอาแจ้งมากำเน่อ แอดมินธรรมะภาคเหนือมาละ สาธุอนุโมทนา บางทีบางครั้งนี่ก็มันอาจจะบ่ขึ้นตี้อาตมาภาพนี่เน่อ บางครั้งก็ทักทาย บางครั้งก็บ่ได้ทักทาย ก็บ่เป๋นหยังเนาะ แม่หลวงสายฝน จันทร์กุณะ ได้เข้ามาพร้อมกับความชุ่มฉ่ำ ต๋อนนี้ตังนอก เปิ้นฮ้องว่าระฆังจ้อฟ้าดังกิ้งก้องกิ้งก้อง ตกก็ดีเนาะ ฝนบ่าเดี่ยวนี้ก็ใค่หื้อตกอยู่ เพราะว่าจะได้ไปดับไฟป่า ก็ขอใจ๊รายก๋านนี้เป๋นนึ่งกระบอกเสียง ขอศรัทธาญาติโยม ขอปี้ขอน้องบ้านเฮา ก็ขอหื้อยั้งเหียกำเน่อ ศรัทธาญาติโยม จะไปเผาลำเจ้น แล้วมันก็จะเป๋นอันตรายต่อคนหมู่นัก ดีบ่ดีก็เป๋นลูกเป๋นหลานคนเผานั้นเนาะ บางคนบอกว่าถ้าบ่เผาก็บ่ได้กิ๋นผักหวานป่า ก็บ่ได้กิ๋น มันก็บ่หันต๋ายโล แต่ถ้าหากเผาแล้วมันเกิด PM 2.5 นี่ต๋ายแน่ๆ วัดโบสถ์น้ำดิบอาตมาภาพลงทุนจ้างรถแมคโครเอามาขุดหลุม แล้วหื้อพระสงฆ์สามเณรเอาเศษขยะตวยเศษใบไม้ตวยลงในหลุมหั้นเสี้ยงๆ เต๋มเมื่อใดก็ฝังกลบเอา เปื้อตี้จะจ้วยกั๋นบ่เผา บ่สร้างมลพิษตางอากาศ บ่สร้าง PM 2.5 ฉะนั้นขอศรัทธาญาติโยม ขอปี้ขอน้องเฮาเนาะ ปี้น้องจาวเหนือ ปี้น้องละปูน ปี้น้องเจียงใหม่ ปี้น้องลำปาง แป้ น่าน พะเยา ปี้น้องทุกๆ จังหวัดในประเทศไทยเฮา ขอยั้งเหียกำ จะไปเผาเน่อป่านั่นนะ จ้างมัน ผักหวานป่าบ่ได้กิ๋น ผักหวานกาดก็ปะเลอะ ลูกผักหวานบ้าน ผักหวานสวนเปิ้นก็มีเนาะ ขอจ้วยกั๋นเหียกำนึ่ง บ่าเดี่ยวนี้ตึงบ่หันหยังสักอย่าง ดอยสุเตพก็บ่หัน ดอยอินทนนท์ก็บ่หัน เหลียวไปตางใต้ก็มัวอุ้งตุ้ง เหลียวไปตางเหนือก็มัวอังตัง อันนั้นก็ใจ๊รายก๋านนี้เป๋นแถมนึ่งกระบอกเสียง ประชาสัมพันธ์ งด ประชาสัมพันธ์หยุดในก๋านเผาในตี้โล่งแจ้งเน่อ ยกเว้นเผาศพเผาซาก อันนี้มันเก็บไว้เมินบ่ได้เนาะ มันเป๋นฮีตเป๋นฮอย เป๋นประเพณีเผาศพเผาซากจั่งนั้นเต๊อะ แต่ว่าเผาป่าเผาเขาตี้มันลามขึ้นไป โอ้ เป๋นตี้น่ากลัว ก็ยั้งกั๋นเหียกำ หยุดกั๋นเหียกำ ในวันนี้ก็ได้มีก๋านประชาสัมพันธ์ ตี้วัดโบสถ์น้ำดิบ โดยหน่วยอบรมประชาชนประจ๋ำตำบลน้ำดิบ ได้มีก๋านจัดโครงก๋านปอยบวชลูกแก้วสืบสานต๋ำนานวัฒนธรรมล้านนา โดยจะจัดในวันตี้ 31 มีนาคม แล้วก็วันตี้ 1 เมษายน ในวันตี้ 31 เนี่ยจะเป๋นพิธีปลงผม ในวันตี้ 1 จะเป๋นพิธีแห่ลูกแก้ว แล้วก็บวชลวดอุปสมบทหรือว่าเป๊ก ดังนั้นใผตี้มีลูกมีเต้ามีหลานก็ดีตี้เป๋นกุลบุตร อยากจะหื้อเขามาบวช 10 วันกา 15 วันกา ถ้าในโครงก๋านนี้ 10 วัน แต่ถ้าหากว่าหมดโครงก๋านแล้วจะอยู่ต่อก็ได้ บวชฟรีบ่มีก้าใจ๊จ่าย อายุตั้งแต่ 8 ปี๋ขึ้นไปเนาะ อายุตั้งแต่ 8 ปี๋ขึ้นไป มาร่วมบวช แต่ถ้าละอ่อนอายุ 7 ขวบใจ๋เขาใค่บวชก็มาได้เหมือนกั๋น มากรอกใบสมัครเน่อ เมื่อบวชแล้ว เฮาจะบวชแบบลูกแก้วโบราณล้านนา อาตมาภาพจะอู้หื้อฟังอย่างอี้ ก๋านบวชลูกแก้วนี่คืออะไร บางทีโยมสุภัทราอย่างเงี้ยเนาะ เปิ้นเป๋นคนตังใต้ บ่ใจ้คนตังเหนือล้านนา ก็อาจจะงงว่า เอ๊ะ ทำไมถึงฮ้องว่าบวชลูกแก้วอี้มันก็ หลายๆ คนจาวเหนือเฮาแต๊ๆ ก็อาจจะยังบ่ฮู้เตื้อว่าบวชลูกแก้วนั้นมันมีความเป๋นไปเป๋นมาอย่างใด โยมอาม โยมแม่อบเชย เปิ้นอยู่ก๋ำแพงเพชรปู้น บ่เกยหันสักเตื้อ ใค่มาผ่อ ใค่มาหันก็มาเน่อ โยมอามเน่อ วันตี้ 1 เมษายนนะ แม่เลี้ยงแมวเฮาก็จองตี้กั๋นแหเน่อ บ่แปงเหมือนปอยหลวงนะ ต๋ามอัธยาศัย ขายลูกชิ้นทอด กำว่าลูกแก้วเนี่ย เปิ้นฮ้องในสิ่งตี้มันดีมันงาม ถ้าหากว่าเป๋นสัตว์กู้บุญกู้บารมี ถ้าเป๋นม้าก็ม้าแก้ว เป๋นจ๊างก็จ๊างแก้ว ถ้าเป๋นไก่ก็ไก่แก้ว หลายคนบอกว่ามันมีว่าต้านไก่แก้ว มีก่ะ ต๋ำนานไก่แก้วของเมืองหริภุญชัย เมืองละปูนก็มีนะ เพราะว่าไก่นี้เนี่ย มันจะเอิ้นบอกฮ้องยามเมื่อมีข้าศึกเข้ามา ข้าศึกนี่มันอยู่ไก๋อยู่นะ ไก่แก้วมันฮู้ได้ไง มันฮู้ มันก็ฮ้อง คนตังหลายบ่ากองไก่แก้วฮ้องนี่ฮู้เลยว่าข้าศึกมา แต่มันอยู่ไก๋อยู่ เปิ้นก็เลยสามารถตี้จะแต่งดาทัพเข้าไปสกัดกั้นได้ ทีนี้หมู่ข้าศึกมันก็บอกว่า เอ๊ะ จาใดเฮามา บ่ใจ้บอก บ่ใจ้มีอะหยังอึกกระทึกครึกโครม สายลงสายลับก็บ่มี จาใดว่าจาวบ้านจาวเมืองหริภุญชัยเมืองละปูนมันยังฮู้ ก็เลยหื้อคนป๋อมเป๋นป้อก๊าวานิชมา ปรากฏว่ามาถามคนละปูน คนละปูน คนหริภุญชัยก็บอกว่า โอ้ บ้านเฮาเมืองเฮา มีจ๊างแก้วคือจ๊างปู่ก่ำงาเขียว มีม้าแก้ว แล้วก็มีไก่แก้ว เวลาไก่แก้วฮ้องแสดงว่ามีข้าศึกมา คนละปูนเนี่ย ตี้เป๋นทหารละปูนตี้เปิ้นเก่งรบทัพจับศึก เปิ้นก็ออกไปตวยเจ้าอนันตยศ ออกไปตวยเจ้ามหันตยศ ก็เลยได้ฮับใจ๋จะนะ อ๋อ มันเป๋นจะนี้ ตางฝ่ายปุ้นเปิ้นก็เลย ฝ่ายข้าศึกนี่นะ ก็เลยเอาคนตี้เชี่ยวชาญได้ไสยเวทมนตรานี่ เอามาสู้ เอามาฮบกับไก่แก้ว ไก่แก้วก็ฮู้ว่าตั๋วเก่าจะก๊านหรือว่าจะแพ้เนี่ย ก็เลยฮ้องเป๋นครั้งสุดท้าย คนตังหลายในเมืองหริภุญชัยก็เลยฮู้ว่ามันจะเกิดเหตุแล้ว ก็เลยยกทัพมาจ๋นข้าศึกนั้นป้ายก๊านไป แต่ว่าไก่แก้วนั้นก็ได้เสียชีวิตลง คนก็สมัยนั้นเปิ้นก็เลยแป๋งกู่ไว้ หรือว่าแป๋งเจดีย์ไว้ แล้วเอาไก่แก้วนั้นฝัง เป๋นอนุสรณ์ระลึกเถิงคุณงามความดี ณ บัดนี้ปรากฏจื้อว่าวัดไก่แก้ว อยู่หลังโรงเรียนจักคำ ตำบลในเมืองหั้นนะ ถัดจากวัดไก่แก้วก็จะเป๋นกู่จ๊างกู่ม้า ก็มีประวัติเหมือนกั๋น อันเนี้ยอะหยังตี้ดีตี้งามเปิ้นจะลงท้ายด้วยแก้ว ป้อดีก็ป้อแก้ว แม่ดีก็แม่แก้ว ถ้าลูกดีลูกประเสริฐเปิ้นก็ฮ้องลูกแก้ว ฉะนั้นลูกเต้าเหล่าหลานตี้จะบวช โอ้ ไว้ในพระพุทธศาสนา แสดงว่าเขามีความกตัญญูกตเวทิตาคุณ อันนี้อู้เถิงความเจื้อของคนนะ อู้เถิงความเจื้อของคน หลายคนก็เถียงอาตมาภาพว่า ก็ถ้ามันบ่ดี ถ้ามันไปบวช เฮาก็ถือว่ามันกตัญญูอี้ ก็เปิ้นตึงบอกว่าความเจื้อของคนนะ แล้วมันก็มีความเจื้อมาเจ้นสมัยเจ้าชายสิทธัตถะเปิ้นออกบวชนั่นก็ พระครูบาบุญคุ้ม แห่งหยังก็ มัจจุศรีล้านนา พระครูบาบุญคุ้มเปิ้นฮู้ดี ก่อนเจ้าชายสิทธัตถะจะออกบวช เปิ้นไปตึงเครื่องงะ เปิ้นไปตึงเครื่องทรง ไปเถิงฝั่งแม่น้ำเนรัญชรา อธิษฐานออกบวช เอาเครื่องทรงต่างๆ มอบหื้อนายฉันนะ ขี่ม้ากัณฐกะเอาไปมอบ หื้อยังเสด็จป้อ หื้อยังเสด็จแม่น้า แล้วก็บอกว่า เฮานั้นบ่ปิ๊กมาแถมแล้ว บอกเจ้าป้อสุทโธทนะ เจ้าแม่น้านางสิริ ประชาบดีโคตมีเต๊อะ จาวล้านนาเปิ้นก็เลยบอกว่า เมื่อลูกเต้าเหล่าหลานตี้เขาเป๋นกุลบุตรมีใจ๋อยากจะบวชแตนคุณป้อคุณแม่ อันเนี้ยเป๋นลูกตี้ดี เป๋นอภิชาตบุตร คนเมืองฮ้องลูกแก้ว โอ้ ได้ลูกเป๋นแก้วเป๋นแสง เป๋นดีอนุโมทนาอย่างนี้ เปิ้นก็เลยเอามาใส่ว่าคนตี้จะบวชเนี่ย เปิ้นจะมีแห่ลูกแก้ว ก็คือแห่ลูกตี้มีความกตัญญูกตเวทิตานั่นแหละ แล้วก๋านแต่งหน้าแต่งต๋า ใส่จดา ใส่ผ้า ใส่สร้อย ใส่สังวาล อันนั้นก็มาจากความเจื้อในเรื่องของเจ้าชายสิทธัตถะ ตี้เปิ้นขี่ม้ากัณฐกะจะออกบรรพชาหรือว่าจะออกบวช เอามาอย่างเดียวกั๋นต๋ามคตินิยมความเจื้อ คนตังหลายก็จะหันว่า สมัยก่อนเปิ้นบ่มีม้าเนาะ เปิ้นก็จะเอาปี้กาน้องกาป้อกาลุงป้าน้าอาอ้ายกาตี้แข็งแรงเนี่ย เอาลูกแก้วขี่คอ ศรัทธาญาติโยมตังหลาย เอาลูกแก้วขี่คอ เปิ้นบ่หื้อตี๋นได้ย่ำดินนะ เพราะว่าก๋านบวชเนี่ยเป๋นสิ่งตี้เป๋นมงคล เป๋นสิ่งตี้เกิดปีติอย่างสูงสุด เมื่อปีติมันเกิด ก๋านแห่มันก็เกิดขึ้น คนเป๋นป้อเป๋นแม่นี่ใจ๋ดี ลูกเต้าลูกหลานอันเป๋นป้อจายจะได้บวชในวรพุทธศาสนา โอ้ คนเป๋นป้อเป๋นแม่นี่ใจ๋ดีละ เกิดปีติ แต่งห้างดาตานเรียบร้อยแล้วบ่ ลูกจะเข้าสู่ร่มกาสาวพัสตร์ จะออกบวช จะไปวัดไปวาแล้ว เปิ้นก็ตั้งขบวนเนาะ โอ้ จะแห่ลูกแก้วแล้วเน่อ เอ้า แห่ลูกแก้วแล้วไป เป๋นเส้นเป๋นสายเนาะ โอ้ ไปวัดเปิ้นเนี่ย อันนี้เปิ้นฮ้องว่า ตำนองแห่ลูกแก้ว ก๋องชิงมองเนาะ ผสมแหน่ ศรัทธาญาติโยม มันม่วนนะ แม่หลวงสายฝน เจ้ากุณาฟ้อนนำหน้าลูกแก้วเน่อ อันเนี้ยเปิ้นฮ้องว่า เป๋นก๋านบวชลูกแก้วแบบล้านนา จะมีขึ้นในวันตี้ 1 เมษายน ตี้วัดโบสถ์น้ำดิบเนี่ย จะมีวันตี้ 1 เมษายน ตี้วัดโบสถ์น้ำดิบ ก็จะมีแห่อย่างเนี้ย ศรัทธาก็จะได้หันลูกแก้วเนาะ ตั้งตี้เอาขี่คอก็ดี หรือว่าเอา เปิ้นฮ้องว่านั่งรถก็ดี ถ้าหากว่าลูกแก้วน้ำหนักนักกินนะ แล้วมันจะมีม้านำหน้าตั๋วนึ่ง ม้านำหน้าตั๋วนึ่งเนี่ย เปิ้นมีความเจื้อว่าเป๋นม้ากัณฐกะ นี่ต๋ามความเจื้อนะ เป๋นม้ากัณฐกะ นี่จะนำหน้าเอาขบวนลูกแก้วเนี่ยเข้าวัดเข้าวา เปิ้นบ่หื้อใผขี่เน่อม้าตั๋วนั้น เปิ้นจะย่องเหีย ม้ากัณฐกะเป๋นม้าหยัง ม้าทรงของเจ้าชายสิทธัตถะ ฉะนั้น นี่ก็คือต๋ามความเจื้อแบบล้านนา ฉะนั้นวันตี้ 1 โยมจันทร์โสภา สาธุ ดีใจ๋เจ้าพระอาจ๋ารย์ โยมมีลูกป้อจายสองคนขอบวชด้วยตั๋วเอง บ่ต้องจัดงานตวย แต่นี่ก็บ่ต้องเหมือนกั๋น ตังวัดจัดหื้อ ทำไมอาตมาภาพถึงจัดงาน ยังบ่จัดบวชแบบ เปิ้นฮ้องหยังอะ บวชแบบเงียบๆ หรือว่าบวชแบบพอเพียง อาตมาภาพอยากจะอนุรักษ์ไว้ตวย ก๋านบวชลูกแก้วแบบล้านนา อยากอนุรักษ์หื้อคนรุ่นหลังเนี่ย หื้อเขาได้ฮู้ได้หัน อันนี้เป๋นมรดกตางวัฒนธรรม จะบวชเงียบๆ ก็ได้ มาเถิงก็ปุ๊บ สาธุ โอกาสะ วันทามิ ภันเต สุจิระปรินิพพุตัง ปิตัง ภะคะวันตัง สรณัง คัจฉามิ ธัมมัญจะ ภิกขุสังฆัญจะ ลาภายาหัง ภันเต ตัสสะ ภะคะวะโต ธัมมะวิเนเย ปัพพะชัง อุปสัมปทัง ได้ก็ได้ แต่มันบ่ได้วัฒนธรรม บ่ได้หันฮีตหันฮอย นี่อาตมาภาพบ่ใจ้ว่าฟุ้งเฟ้อเห่อเหิมนะ แต่อยากจะรักษาฮีตฮอยประเพณีไว้ตวย ดังนั้นใผมีกุลบุตรอายุตั้งแต่ 8 ปี๋ขึ้นไป เอามาบวชได้ฟรี บ่มีค่าใจ๊จ่ายเนาะ หรือว่าใผตี้อยากจะเอาลูกตี้มันอายุครบเป๊ก ครบอุปสมบท ก็เอามาร่วมมีก๋านอุปสมบทตวย ตุ๊เจ้านี่อาตมาภาพฮับเก้าต๋นเด้อ อันตี้จะเป๊กนี่นะ ต๋อนนี้มีสามแล้ว ส่วนตี้จะบวช ตี้จะบรรพชาเป๋นสามเณรเนี่ยฮับ 30 มีก็ดี บ่เถิงก็แล้วเนาะ เพราะว่าก็หลายวัดเปิ้นก็จัด ละอ่อนมันก็เคียม ศรัทธาญาติโยม อันนี้ก็จะจัดจะมีขึ้น แล้วคนตี้เปิ้นบ่มีลูกป้อจายลอ เฮาจะเยียะใด อย่างแม่หลวงสายฝน จันทร์กุณนาถเนี่ย บ่ได้มีลูกป้อจาย แต่ว่าหลานเปิ้นบวชนะนี่ หลานเปิ้นเป๋นตุ๊เจ้าอยู่ ก็มาฮ่วมได้เน่อ ศรัทธาญาติโยมมาฮ่วมได้ จะฮับเป๋นเจ้าภาพเป๋นต๋นเป๋นองค์ก็ได้ ถ้าใครจะฮับเป๋นเจ้าภาพเป๋นต๋นเป๋นองค์ ถ้าเป๋นเณรนี่ก็ 3,500 เณรนี่ 3,500 ตุ๊เจ้านี่ 5,000 บางคนบอกว่ายังมาแปง ผ้าไตร บ่าเดี่ยวนี้ไตรละ 1,500 บาทนะ ผ้าไตรของตุ๊เจ้า 1,500 บาท ของสามเณรเนี่ย 1,000 แล้วต๋นนึ่งต้องใจ๊สองไตร ถ้า 1,000 สองไตรมันก็ 2,000 ละ ก้าแต่งชุดลูกแก้วเนาะ ก้าแต่งตั๋วลูกแก้ว แหมชุดละ 800 2,800 ละ บาตรแถมนึ่งแก่นเนาะ รวมไปเถิงถุงย่ามแถม นี่ก็หมดเสี้ยงละ ดังนั้น ใผตี้จะร่วมเป๋นเจ้าภาพเป๋นต๋นเป๋นองค์เนี่ยก็ สามเณรต๋น 3,000 ตุ๊เจ้าต๋น 5,000 เพราะว่าตุ๊เจ้าเปิ้นมีสองพิธีใหญ่ หรือจะฮับเป๋นเจ้าภาพอัฐบริขารก็ได้ บ่มีเงินตี้จะเอาเป๋นต๋น ก็เอาเป๋นอัฐบริขาร ผ้าไตร ไตรละ 1,000 บาตร 800 ตาลปัตร 500 เนาะ ผ้าไตร 1,000 บาตร 800 ตาลปัตร 500 อันนี้ก็ถือว่าร่วมในก๋านบรรพชาอุปสมบท เพื่อน้อมถวายเป๋นพระราชกุศลในวันคล้ายวันพระราชสมภพ สมเด็จพระกนิษฐาธิราชเจ้ากรมสมเด็จพระเทพรัตนราชสุดา สยามกุฎราชกุมารี นี่ ในวันตี้ 2 เมษายน ตี้วัดโบสถ์น้ำดิบ ใผตี้อยากจะฮับเป๋นเจ้าภาพบรรพชาเป๋นสามเณรเป๋นต๋นเป๋นองค์เลยก็คือ 3,500 บาท ถ้าฮับเป๋นเจ้าภาพอุปสมบทเป๋นตุ๊เจ้า อันนี้ก็ 5,000 บาทเน่อ หรือว่าจะฮับเป๋นเครื่องอัฐบริขารก็ได้เนาะ เครื่องอัฐบริขารก็ได้ อันนี้ต๋ามแต่เจตนาศรัทธาของต้านตังหลาย แม่ไหวพาพินีบอกว่า โยมขอร่วมทำบุญกับต้าน 300 บาทเจ้า ต้านได้อนุโมทนากับโยมแม่ไหวพาพินีสุกันทรตวย แล้วผู้ไม่ประสงค์จะออกนามจากบ้านศรีโพธารามสันสารภี อันนี้ก็ฮับเป๋นผ้าไตรเน่อ นึ่งไตรเนาะ แล้วก็ตังครอบครัวของนายชัยพงษ์ นางกิ่งแก้ว ปันดอน อันนี้ก็ผ้าไตรเหมือนกั๋น สาธุอนุโมทนา คุณโยมพันนี ศรีวิชัย จากจ๊ะคำพิมุกเจ้า สาธุเน่อ อันนี้ก็เอามาอู้มาจ๋าหื้อต้านตังหลาย ได้อนุโมทนาร่วมบุญด้วยกั๋นเนาะ เฮาเข้ามาสู่ข้อคิดคำคมประจ๋ำวันกั๋นดีกว่า โยมสาวคำมาแล้ว Good morning เนาะ ต๋อนนี้อาตมาภาพเริ่มเดินหน้าทำวีซ่าแล้วเน่อ เริ่มเดินหน้าทำวีซ่าละเนาะ ถ้าฮู้จักประธานาธิบดีโดนัลด์ทรัมป์ก็บอกหื้ออนุมัติอาตมาภาพแหมเน่อ โยมสาวคำเน่อ บอกว่าไอ้ทรัมป์เหย ตุ๊เจ้าเปิ้นจะไปอเมริกานะ ขอหื้อไอ้ทรัมป์อนุมัติหื้อกำนี่เนาะ กราบไหว้สาครับ หลวงพ่อท่านพระครูกิติปริยัตินิเวศน์ หลวงพ่อรองเจ้าคณะอำเภอเมืองละปูน เลขานุการเจ้าคณะจังหวัดละปูน ไหว้สาบารมีองค์ครูบาอาจ๋ารย์ครับ วันนี้เอามาจากเพจของคิดไม่ออกบอกหลวงพี่น้ำฝน คิดไม่ออกบอกหลวงพี่น้ำฝน หลวงพี่น้ำฝนเปิ้นได้อู้ว่า อันเนาะ อันนี้เฮาก็เอากำของเปิ้นว่า แล้งน้ำใจทำลายมิตร พูดไม่คิดทำลายตัว แบ่งน้ำใจให้ถ้วนทั่ว ไม่ต้องกลัว เราจะมีแต่มิตรถาวร มิตรในที่นี้ก็คือกัลยาณมิตรนะ บ่ใจ้มิจฉาชีพนะ ศรัทธาญาติโยม แล้งน้ำใจทำลายมิตร คนใดขี้จิ๊ คนใดบ่เอื้อเฟื้อเผื่อแผ่ ผ่อเต๊อะ คนไหนตี้ว่าเห็นแก่ตั๋ว บ่เอื้อเฟื้อเผื่อแผ่ ขี้จิ๊ จะบ่ค่อยมีมิตรเต้าใด เถิงมี เปิ้นก็บ่ใจ้เป๋นมิตรตี้ถาวรนะ อาจจะฮู้จักกั๋นอย่างอี้เป๋นต้น แต่ถ้าถามว่าจะหื้อเกยกั๋นก็บ่เกย จะใดมาขี้จิ๊ ขนาดเปิ้นขอจักใคร่บ่ได้ จ่มหมอ หมอกจักใคร่ยังบ่ปลูกคนเดียว เดี๋ยวก็ขอจักใคร่ เดี๋ยวก็ขอใบมะกรูด อันล้ำเหลือ เอ๊ะ ดินดีตี้เดียวดะกะ ทั้งๆ ตี้หมู่เนี่ยมันสามารถแบ่งสรรปันส่วนกั๋นไปได้ เวลาเปิ้นมี เปิ้นก็เอามาปั๋นแน่ ถ้าตั๋วเก่ามีมันก็ปั๋นกั๋นไปปั๋นกั๋นมาเนี่ย ถ้าหากว่าแล้งน้ำใจ๋มันจั้งทำลายมิตรเนี่ย มันมีเพลงอะหยังก่อ เพลงคุณธรรมอะ เวลาอาตมาภาพออกไปอบรมโตยหลวงพ่อท่านพระครูกิติปริยัตินิเวศน์อะ เปิ้นบอกว่าเกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์เนี่ย จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี ฮะ ก็เกิดมาพึ่งกันผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมีอย่าไปสร้างเวรกรรม ถ้าทำชั่วไปอาจต้องใช้กรรมเวร อย่างมงายโลภหลง เนี่ย อันนั้นก็ฮึ่ๆ กั๋นไป จ๋ำบ่ได้ละ แต่ว่าเพลงมันดีนะ เกิดเป๋นคนอย่าเห็นแก่ตนเลยดี เถิงจะมีร่ำรวยสุขสันต์นะ จนหรือมีมันบ่ใจ้เป๋นตี้สำคัญ ฉะนั้นน้ำใจ๋ของเฮาเนี่ยสำคัญตี้สุด ถ้าหากว่าเฮามีน้ำใจ๋ซึ่งกั๋นและกั๋นนะ โอ้ น้ำบ่อน้ำคลองมันยังเป๋นรองน้ำใจ๋ น้ำใดๆ ก็สู้น้ำใจ๋บ่ได้ อันมีสร้อยมันจะได้ฮัดเขาไว้เมิน แต่น้ำใจ๋นี้มันฮัดกั๋นไว้เมินนะ น้ำใจ๋เฮาเนี่ย มันฮัดกั๋นไว้เมิน คนใดมีน้ำใจ๋กับเฮานี่ เฮาจะจ๋ำ โอ้ เวลาเปิ้นตกตุ๊กข์ได้ยาก เฮาตึงเต๋มใจ๋จะจ้วยเหลือลอ เนี่ย ถ้าหากว่าแล้งน้ำใจ๋มันจะทำลายมิตร เวลาเฮาตุ๊กข์ยากมา มีก้าคนบึนปากใส่ เหมือนกับเฮาบึนปากใส่เขานะกะ เหตุใดก็เหตุนั้นน่ะ เพราะว่า โอ้ ไปจ้วยมันบ่ฮะ โอ้ มัน ข้อบ่าเดี่ยวนี้นะ มันบ่ใจ้มีเน่อ มันตุ๊กข์มันยาก บึนปากใส่เปิ้น นาทีตั๋วเก่าตกตุ๊กข์ได้ยากมา เขาก็จะบึนปากใส่เนาะ กัมมุนา วัตตติ โลโก อะ สัตว์โลกก็ย่อมเป๋นไปต๋ามกรรมอะ ฉะนั้นเฮาต้องมีน้ำใจ๋ไว้ก่อน บ่นักก็น้อย เปิ้นบอกว่าน้ำใจ๋แสดงออกหลายตาง นึ่ง อัธยาศัยไมตรี ยิ้มแย้มแจ่มใส อู้จ๋าหื้อก๋ำลังใจ๋กั๋น สอง กายอินทรีย์จ้วยเหลือกั๋น เอาบ่าเอาแฮงเข้าไปตุ๊บ เอาบ่าเอาแฮงเข้าไปจ้วย แล้วอันตี้สามก็คือมันนี่ ดอก ได้ตึงบาลี ได้ตึงอังกฤษ ได้ตึงไทยนะ มันนี่ ก็ถ้าเฮาปอมี มันนี่ก็แบ่งปั๋นไป มันไม่มีนี่ เฮาก็เอาอย่างอื่นไป มันมีไหน มันมีโน่น โน่นตี้ไหน ธ.ก.ส. โน่น มันนี่มันมีไหน มีตี้นี่ มันไม่มีนี่ก็มันมีตี้ ธ.ก.ส. เนาะ เออ ฉะนั้นขอเอาน้ำใจ๋เขาเต๊อะ มีน้ำใจ๋เต๊อะ อย่างน้อยก็งดงามละเนี่ย ถ้าแล้งน้ำใจ๋ทำลายมิตร พูดไม่คิดทำลายตัว ปากเป็นเอกเลขเป็นโท โบราณว่า จะพูดจาควรตรองมองเหตุผล พูดพล่อยๆ บ่อยนักจะอับจน จะเป็นคนปากเหม็นเช่นวาจา ฉะนั้นคนฉลาดเปิ้นเอาปากไว้ตี้ใจ๋ ปากมาไว้ตี้ใจ๋นี่ เยียะใด ต้องกึ๊ดเหียก่อนเถิงจะปากออกไป กึ๊ดเหียก่อนเถิงจะอู้ออกไป อาตมาภาพเวลาจะอู้อะหยังนี่ จะไปเตสน์ตี้ไหนจะผ่อเหียก่อน ว่าเวลาเฮาเตสน์ไปนี่มันจะไปกระทบกระทั่งเขาก่อ หรือว่ามันจะไปทำหื้อคนอื่นได้รับความอับอายก่อ อาตมาภาพจะสวอตคนดู จะวิเคราะห์คนดู และอันไหนตี้เปิ้น เฮาจะเตสน์แล้ว เออ มันไปตรงกับคนอื่น เฮาก็ข้ามไปเหีย เนี่ย อย่างอี้เป๋นต้น นี่เปิ้นฮ้องว่าคิดก่อน บางคนบ่คิดละ ใค่อู้ก็อู้นะ แล้วมาอ้างตั๋วเก่าว่า เฮาได้เป๋นคนอย่างเอี้ยเหรอ เฮาเป๋นคนซื่อ กึ๊ดอย่างใด เฮาก็อู้ว่าไปอย่างอั้นนะ บ่ใจ้ บ่ใจ้ คนซื่อนี่เปิ้นฮ้องว่าหยัง เป๋นคนตี้แสดงออกซึ่งน้ำใสใจ๋จริง ฮักก็คือฮัก เป๋นห่วงก็คือเป๋นห่วง เนาะ บ่ใจ้เล่ห์เหลี่ยมเพทุบาย แต่บ่ใจ้ว่าเอาจ๋นเบ๊ะ เบ๊ะ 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 นี่บ่ใจ้ กำอู้เนี่ย ความปรารถนาดี แต่กำอู้เนี่ยมันเหมือนกับประหัตประหารเปิ้น เปิ้นไห้มา โอ๊ย โดนแฟนละเนาะ อย่างอี่น้องลิ้นจี่นะ อี่น้องลิ้นโดนแฟนละ ไห้สะอึกสะอื้น กูถึงบอกกับมึงแล้ว บ่ใจ้กา อ๋อ กะเนี่ย บ่เจื้อกูหั้นก่อ ง่าวลอ อย่า ถามว่า มันเป๋นกำอู้ตี้คุ้นเคยกั๋นก็จริง แต่ง่าวลอ อย่า มัน คนเปิ้นตุ๊กข์เปิ้นยากมา ใค่ได้กำปลอบใจ๋ไปด่าเปิ้นง่าว เนี่ย มันก็บ่ใค่มาแล้ว เฮาก็ โอ้ บ่เป๋นหยังอะ เออ ผิดเป๋นครูเน่อ กำนี้ก็ขอหื้อจ๋ำไว้ ว่าใผเป๋นอย่างใด น้ำใสใจ๋ปื้นเขาเป๋นอย่างใดอีก มันก็ต้องว่าอั้น เออ กำนี้ถ้าป้อบอกแม่บอกก็ขอหื้อฟัง เปื้อนบอกก็ขอหื้อฟัง ถ้าพระมหาเอกพลด็อกเตอร์บอกก็ขอหื้อฟังเน่อ เนี่ย เปิ้นก่ำลังมุงหลังคาศาลา บ่าเดี่ยวนี้นะ ใผใค่ฮ่วมมุงหลังคาศาลาก็ฮ่วมกั๋นนะ มหาเอกพลเนี่ย เออ อี้มันต้องอย่างอี้ บางคนง่าวไตเนี่ย ถึงบอกคือแล้วนั้นนั้นนี่เนี่ย เปิงเนี่ยกะ ถ้าเขาบ่ไปอย่างนึ่งก็ไปอย่างนึ่ง แล้วพูดไม่คิดทำลายตัว แบ่งน้ำใจให้ถ้วนทั่ว ไม่ต้องกลัวเราจะเจอแต่มิตรถาวร เออ แบ่งน้ำใจให้ถ้วนทั่ว อย่างตี้ว่านั้นนะ ก็คือว่าอัธยาศัยไมตรี กายอินทรีย์ มันนี่บางครั้งเนี่ย แบ่งไป แบ่งไป รับรองว่า โอ้ เฮาเนี่ยจะเป๋นคนรวยนะ คือหยัง รวยน้ำใจ๋ รวยปี้ รวยน้อง รวยเปื้อน รวยป๊อง ถ้าถามว่ารวยปี้ รวยน้อง แต่บ่มีเงินสักบาท มันจะดีอะหยังต้าน ก็เอา ศรัทธา เฮาลองกึ๊ดผ่อกา ถ้าเฮามีก้าเงินก้าทองอย่างเดียว เมื่อมั่งมีมากมายมิตรหมายมองอะ อ้อ เมื่อมัวหมองมิตรมองเหมือนหมูหมาอะ เมื่อบ่มีมิตรเมินไม่มองมา มอบเมิดม้อยหมูหมามามอง แต่ถ้าเฮาเงินเฮามีสักบาท แต่เฮาดำรงตนจ้วยเปิ้น จ้วยหั้นจ้วยนี่ ผ่อเอาเต๊อะ ศรัทธาญาติโยม บางคนนี่มีเงินมีทอง ต๋ายไปนะ คนมีน้อยเดียวเนี่ย บางคนนี่บ่ใจ้ใค่มีนะ ต๋ายไปนะ โห เก้าอี้บ่มีตี้นั่ง เนี่ย บ่ใจ้มันเปียะฝนนะ เก้าอี้บ่มีตี้นั่ง คนมันไปจ้วยกั๋น ฉะนั้นคนเฮาเนี่ย มันอยู่ตี้น้ำใจ๋นี่ แบ่งน้ำใจให้ถ้วนทั่ว ไม่ต้องกลัว เราจะเจอแต่มิตรถาวร อันเนี้ย หลวงพี่น้ำฝนบ่ได้อู้เอาไว้ อาตมาภาพก็หันว่า เออ กำของเปิ้นก็ดีแล้ว ถ้าหากว่าเฮาเอามาใจ๊กับเฮา มันก็บ่เสียหลายนี่ เฮาบ่ใจ้ลงทุนเนาะ อัธยาศัยไมตรี ยิ้มแย้มแจ่มใส อู้จ๋าปากตักกั๋นนะ ถามว่าลงทุนก่อ ก็บ่ได้ลงทุนลอ กายะอินทรีย์อะ เปิ้นมี เฮาไปจ้วยยกโต๊ะยกเต็นท์ไปเหียน้อง เหียน้อย เหียน้องวะ ไปยกเต็นท์จ้วยเปิ้นเหียน้อย เป๋นแม่บ้านแม่เฮือนก็นึ่งข้าวเป่าไฟ ใส่ข้าวได้เปิ้นสักไหก็ดีแล้ว ถามว่าได้ลงทุนเป๋นร้อยเป๋นล้านก็บ่ได้ลงทุนแล้ว เออ มันนี่เล็กน้อยอะ อย่างเฮาไปปา โอ้ เฮาปอมีสตางค์เหรียญสตางค์แบงค์ซาว เฮาปอมีสักเล็กสักน้อยก็หื้อเปิ้นไป ถามว่ามันจะทำหื้อเฮานั้นลำบากยากเข็ญก่อ เฮาก็บ่ได้ลำบากยากเข็ญหยังหรอก อันเนี้ยเปิ้นฮ้องว่าน้ำใจ๋ ขอหื้อมีน้ำใจ๋อย่างเดียว สังคมเฮาก็จะมีความสุข ตั๋วเราก็จะมีความสุข ครอบครัวก็จะมีความสุข ก๋านเป๋นผู้ให้ มันก็จะมีความสุข เวลาเปิ้นหื้อเฮา เฮายังมีความสุขเลย อันนี้ฝากศรัทธาญาติโยมต้านตังหลายกั๋นเอาไว้ในรายก๋านเนาะ ฝากบุญเน่อ บรรพชาอุปสมบท ประจ๋ำปี๋ 2568 หรือว่าบวชภาคฤดูร้อน ของวัดโบสถ์น้ำดิบ วันตี้ 31 เป๋นวันปลงผม วันตี้ 1 เป๋นวันแห่ลูกแก้ว แล้วก็เป๋นวันบรรพชาอุปสมบทเนาะ ใผมีลูกมีหลานเป๋นป้อจ๊าป้อจายอายุ 8 ปี๋ขึ้นไป เอามาบวชฟรี บ่มีก้าใจ๊จ่ายเน่อ บวชอนุรักษ์วัฒนธรรมประเพณีล้านนา ป่อยบวชลูกแก้ว ใผอายุ 20 ปี๋ขึ้นไป อยากจะอุปสมบทเป๋นตุ๊เจ้าเป๋นพระภิกษุก็มาเป๊กได้ ฟรีบ่มีก้าใจ๊จ่ายเช่นเดียวกั๋น ใผบ่มีลูกหลานเป๋นป้อจ๊าป้อจาย แต่อยากจะเป๋นเจ้าภาพบวช อยากจะเป๋นเจ้าภาพอุปสมบทก็สามารถฮับได้ ถ้าเป๋นต๋นเป๋นองค์ ฮับสามเณร 3,500 บาทต่อต๋น ฮับเป๋นเจ้าภาพตุ๊เจ้าอุปสมบทเป๋นพระภิกษุ 5,000 บาทต่อต๋นเน่อ อาตมาภาพก็แจ้งไปละ เอาสตางค์ไปใจ๊ไปจ่ายอะหยังปะล้ำปะเหลือ นึ่ง ซื้อผ้าไตรเนาะ ถ้าเป๋นเณรนี่ไตรละ 1,000 ถ้าเป๋นตุ๊เจ้าไตรละ 1,500 ต๋นนึ่งจะใจ๊อยู่สองไตรตวยกั๋น แล้วก็บาตรตาลปัตร รวมไปเถิงอัฐบริขารอื่นๆ แถม อาตมาภาพก็ปาศรัทธาญาติโยมก่อบุญก่อกุศลเนาะ ก็ขออนุโมทนากับศรัทธาญาติโยมต้านตังหลายเน่อ นกจะลาแล้วเน่อ นกลาป่าไม้ ป่าสั่งลาขอ ดอนสั่งลาห้าง กบลาเข้าฮู ปูลาเข้าต้งกว้าง นกยางปอนลาป่าไม้ ขอลาป้อน้อย ขอลาป้อหนาน ขอลากู้ฮ้อยคนฟัง วันนี้บ่ต๋า วันหน้าปะกั๋น ใจ๋จื้นใจ๋บาน ปะกั๋นวันหน้า ปะกั๋นวันหน้า วันนี้จะจากกั๋นไปด้วยบทเพลง ก๋านแห่ขวดตาน ก๋านแห่ขวดตานว่ะ ก๋านแห่ลูกแก้วแบบล้านนา อนุโมทนาเน่อ 111 บุญรักษา เอา แม่เลี้ยงแมว โฮม